హాయ్ అండి, నమస్తే. అమ్మ ప్రేమతో ఛానల్కి స్వాగతం. ఈరోజు నేను చికెన్ బ్రౌన్ బిర్యానీ ఎలా చేయాలో చూపిస్తాను. దానికి ముందుగా ఒక కడాయి పెట్టుకొని అందులో నూనె వేసి సన్నగా కట్ చేసుకున్న 4 ఉల్లిపాయలు వేసి బ్రౌన్గా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న దాన్ని ఒక మిక్సీ జార్లో వేసుకొని బాగా చల్లారబెట్టుకోవాలి. ఇప్పుడు 6 గ్లాసులు బియ్యం తీసుకొని వాటర్లో నానబెట్టుకోవాలి. ఇప్పుడు ఉప్పు, గరం మసాలా, ధనియాల పొడి, హోల్ గరం మసాలా, కారం, అల్లం వెల్లుల్లి పచ్చిమిర్చి పేస్టు, ఉడికించుకున్న టమాటాలు తీసుకోవాలి. ఇప్పుడు ఒక కడాయి పెట్టుకొని అందులో నూనె, నెయ్యి వేసి కారం, ధనియాల పొడి, గరం మసాలా వేసి ఫ్రై అయిన తర్వాత పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసి బాగా ఫ్రై అయిన తర్వాత అందులో గ్రైండ్ చేసుకున్న ఉల్లిపాయలు కూడా వేసి లైట్గా ఫ్రై చేసుకోవాలి. ఇప్పుడు అందులో టమోటాలని మిక్సీ పట్టుకొని ఆ పేస్ట్ కూడా యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న దాన్ని బాగా ఉడికించుకుంటూ మధ్యలో కొంచెం పసుపు కూడా వేసి బాగా పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకున్న తర్వాత 1 అవర్ ఉప్పు నీళ్ళలో నానబెట్టుకున్న చికెన్ కూడా వేసి అందులో ఉప్పు కూడా యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇలా మూత పెట్టి చికెను బాగా కుక్ చేసుకోవాలి. ఇప్పుడు టమాటా పేస్ట్ చేసిన తర్వాత మిక్సీ జార్లో కాస్త వాటర్ వేసి అదొక కప్పు, మిగతా 10 కప్పుల వాటర్ పోసుకొని అందులో హోల్ బిర్యానీ మసాలా, కొత్తిమీర, పుదీనా వేసి నీళ్ళని మరిగించుకోవాలి. ఇప్పుడు చికెన్లో పెరుగు వేసి బాగా కలుపుకున్న తర్వాత అందులో బియ్యం వేసి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న దాంట్లో మనం మరిగించుకున్న వాటర్ కూడా వేసుకొని బాగా కలుపుకొని ఉప్పుని అడ్జస్ట్ చేసుకోవాలి. స్టవ్ని హైలో పెట్టుకొని 90% ఉడికించుకున్న తర్వాత దానిపై నెయ్యి వేసి సిమ్లో పెట్టి ఒక 5 మినిట్స్ ఉడికించుకుంటే బ్రౌన్ బిర్యానీ రెడీ అయిపోతుంది. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.